1 jam。這係變麼个？這竹筍啊，哪會無來牛肉啊？莫醉到心落哩哈。這牛肉啊。Padahal𠊎 kenyang。看到你食 langsung lapar。乜食佢咯，就係佢食佢咯。就係佢愛食啊。就係佢乜食飯，就係渴乜食水。 Amak, dia mau tutup pintu, nggak ada orang, satu pun nggak ada orang pegang kunci. Kerja apa kali kan ada orang? Tidur. Kena, saya mau nah. 你分有買哪？有食，你个買食。這世界話，都順，買毋過。Tambah煮毋來啊。因為天竺筍恁大條个啦，恁大啦。像兼个樹个，个樹啊，像个野心樣式老實。𠊎查係真這世界啦。到先落水落哩哈。你看啊。到先落水啊，落哩哈，無半隻人來喝水啊。這係有sertifikat个講啊。這乜無sertifikat个講。啊，這有sertifikat啊。你無看kampung个salon哇？這kampung个salon係有sertifikat个哇？無看佢kampung肚裡个細salon仔啊？這係有辦pajak个哇，kawan。有辦pajak，有辦泥稅，有辦屋稅哇，有辦usaha稅个哇。佢講愛講客家話呢，講麼話呢？往擺，往擺盡會拚，盡會做啊！不過這下𠊎想到啊，毋使要仰拚，毋使要仰做。做乜毋會做，愛做。想來想去啊，該人命啊啦。人命啊，無可能曉對鐳命个樣啊。人命無可能曉對鐳命个。在這世界，死落个人也係無麼个樣个。買新个也抵毋轉。到該時候啦，到該時候啦，自家凍咧用个哪一個哦？Jadi人強啊，強得會去了，厲害啊，厲害得會去哦，樣个。你恁好，你會做到恁好，在這世界裡底，分人家看上你幾多久樣？Mungkin人百年歸壽个哈，哎，該副恁好樣哈，恁好个。佢還生啊，係恁好樣。佢還在啊，係，佢恁很多老人樣。佢恁很救人，恁很看顧人啊。該佢機會話分你講个驚死个樣。最久講2年好無啦？該2年時間話，自家骨頭啊，有個面臭了樣。Jadi自家个意思講到了，兩班講到講，有食，毋係撿到个食，毋好兩班去愁佢啊。你今日愁佢也係愁毋來个樣个啦。能夠自家个腦屎會有隻環境啦，毋好放佢變得隻，毋好放佢變到一隻病種啊樣个啦。意思啊，了講。Kalau曉啊，毋好拿來煩佢，毋好拿來恨佢。做人做差毋多，做好來就好，做到个心愛曉過啦，心愛曉過，善愛曉過就好了樣。Jadi selanjutnya dah, selanjutnya人家愛講麼个東西dah。人愛nilai麼个東西dah，等佢nilai，等佢講。因為𠊎講毋係講幾多重要个生死dah。人好啊，有个會分人講壞；人壞，有个會分人講好，樣个那個意思啊。Jadi在這世界話，𠊎都驚人講到麼个東西。係佢金啊，能夠係佢金啊了。佢話毋會變鐵个樣啊，意思啊。能夠係佢金啊，佢毋會變，佢毋會變銀个樣啊。能夠講係金了，佢毋會變，佢毋會變石了樣啊。Jadi, tidak ada yang perlu harus dikhawatirkan tentang hidup di dunia ini, karena hidup di dunia ini hanya sementara, kawan. Jadi你毋好，自家毋好撿到來試著恁heran，該這世界，這南洋這世界啦，有兜人佢曉看，佢看無來；有兜人佢曉聽，佢聽無來。有兜人佢曉講，佢講無來，樣个。Tapi講係愛講較好个啊。無講到个意思，講到愛聽有个聽到較好个。莫聽到該傷害人、死害人个啦。莫講到該傷害人、死害人个話話，該都留下啦。留下變一隻積惡、罪惡啊！因為這世界自家帶轉去个啦，這世界在這世界，在這陽間自家生活帶轉去啦。佢最kekal abadi，就喊做一隻amal perbuatan。Akhlak amal perbuatan啊，無有好對了啊，無有好對selain dari該了了，kawan。無有好selain dari該。Jadi，講到這時，各人做，各人擔，各人做，各人徛，各人做，都各人開哦。你做到好，你乜得報；你做好，你又得報个。因為這南洋世界，南洋你知道，南洋天理愛啊。人做啊，人在做，天在看。好好壞壞哇，留下，留下來，人看毋到啊，人看毋到啊，天還看到啊。因為哦，因為咯，有兜人佢kan hanya看，看佢个壞个啦。也難解啦，難解啦，人家看佢壞个，也。Jadi，各在人看了，各在人家，各在人家想，各在人家努了。咱叫佢好，有个看佢毋壞个，你也努佢毋壞个，樣啊，係佢毋壞，樣啊。Hah? Gas. Itu ada? Iya, iya, iya. 人嘛个買gas。該細伙子問𠊎有買gas。Jadi bagi𠊎話，毋會講兩百天去到十分heran恁樣啦。Bagi𠊎毋會講十分去到兩百heran terhadap對於這世界生苦嘛，kawan。係無擺mungkin無擺𠊎會恁heran啦。該對於自家个心法受毋夠啦。人个心法受毋夠，佢知佢變麼啊？佢變隻僥心人，係無？人心法啊！人个心法受毋夠，佢變麼啦？變隻僥心人，係無？因為佢無樣个心法，無樣个心法个人嘛，佢都無Tuhan了。佢無隻Tuhan个人咯，啊，該都喊做無樣个心法，心法受毋夠，喊做。Jadi，對於自家會講到，毋會奇怪來講呢。該一隻修心行善个人啊，佢做到恁好了啦，做到恁著啊，做到恁對啊，也還會分人家過嘴來講佢个樣啦。Jadi在這世界話，在這世界話，好好壞壞，樣般都會分人講，因為自家都一隻人類東西啊，人類東西啦。Sedangkan成下个豬个狗啦，該豬該狗啊，毋會搣人啊。都還愛落落去該講佢啊，該豬該狗還毋會搣人，都還愛會分人講啊。Jadi，毋使驚个意思啊，毋使驚个，自家个問自家个人啊，這下問人个心啊，人个心最重要个，就係行正來就好了。Selanjutnya啊，自家啊，自家會講到無這世界來講啊，留下啊，自家案嘛，毋係分人來判啊。人juga無本事判自家案。Ya, sini deh. HP你隻。Mami ke mana? Makan oh, makan. Nya gas个來啦，這人家交gas。 26 gas tu mahal, gas tu susah cari lagi. Mana? Siapa yang tukar gas? Asima tukar gas? 該細伙子啊，細人子，哎喲，妹咯哈。 26 ya, gas 6 ya, barang dah mahal gas ni, dia pasti dek di tukar kemarin ya, kita masuk ke depan. 26000啊，gas。因為gas恁難尋个哈。該人家教你个，減人1000噸个。800毋當1000哦，kawan。大鐳賺毋到，賺細鐳哦。Kampung肚歇來生理係仰形咯。已經打蒙个了啊！你已經差毋多打蒙个了啦。打蒙个就慢慢會先拍起个。 Ringo, kalau habis makan tu nanti tutup, masukkan bensin apa tu ya? 哦，你出啊，𠊎會共你燒个。你老公會共你燒。已經毋係無去對哇，已經毋係無去戰哇，已經話戰了啊，戰到打蒙个了。打蒙个吂會先拍起去个樣。燒啊東西个。毋知人也該心。落水都先落哩下。無變，kawan。這差毋多kampung肚个生理啦。啊，該本日𠊎先講𠊎檢你通車了，你通車了。𠊎行路，行路受苦啦。啊，這都還無經驗啊，kawan。好經驗，人愛經過受苦了喎。但係該本日𠊎敢無你通車。𠊎行路了，行兩日啊。運布袋運行啊，來時乜近吧，13幾度啊。Karena𠊎無車好騎啦。啊，你同𠊎老婆个車，啊，你同到𠊎倈讀書啊，你同到𠊎家騎運到來做事啦。Jadi係講到係，你同車已經失禁juga係無麼強，也係無麼好咧，樣个啦。Jadi到尾會𠊎無騎轉，樣个啦。剩下个東西吧，係愛拿來講了，都恁長來講下去吧。Jadi，該同車係失禁講到係，都係講到，該車頭都無麼強，樣个吼。Jadi，恁多會來問𠊎，𠊎都，𠊎朋友都又開始做金，樣个啦，𠊎朋友啦。𠊎朋友開始做金時，佢又無車。Jadi係講，若車正愛用好無？佢講吼。自家namanya朋友家係毋係講好無，juga自從來佢識tolong了自家，樣个啦。因為該時候𠊎落醫院个下，佢juga自家識都用了佢鐳个，樣个啦。Jadi佢無車好載油。生啊，自家想起真樣啦。了，自家tolong佢，別生啊，自家juga苦會死个樣啦。𠊎講好啦，𠊎講𠊎 tolong你三隻禮拜吼，三隻禮拜。Jadi意思，𠊎係幫佢做油來哇。Jadi佢乜就用架車去載油落山肚啦。Jadi𠊎講阿妹毋好啊，你乜乜好來啊，𠊎講吼。又好，佢講。Jadi佢吂去時先講嘛，算𠊎這朋友係毋會有个哇。Jadi𠊎乜今日咯，𠊎運搭位做事，位運睡今日，過了行路行兩日。行行上啊，搭个truck車轉，有truck車，頭先𠊎有truck車，就搭truck車轉。該夜了，完全無truck車，完全無人个。Jadi懶人个，人家意思驚，atau驚加驚這樣个啦，意思特別搶人个人無啊，這個難解決个啦吼，namanya就不太好。該日𠊎行路轉啊，行到大汗過細汗，大汗過細汗啊。Jadi係，karena个車kan吂有檢轉時。該時候咯，𠊎想起真啦，𠊎腳骨啊，𠊎腳骨分𠊎个打斷忒了啊。𠊎腳骨啊，分𠊎个打斷忒了。Jadi該土氣啊，愛毋愛啊？渴毋渴啊？你行下去有這條路啊，行到轉屋下樣意思啊。Jadi這講到買東西，kawan，這講到去年啊，這去年佢無入這無該太陽天啊樣，麼个事情嘛，自家都毋做得講。Salah人，salah哪儕，你知道？到講哪儕毋好，哪儕毋對，你知道？開始時，𠊎老婆都走去問𠊎，講架車位去，欲分你買啊，對無？Jadi，𠊎先分佢樣問咯，𠊎都講，啊，係話分𠊎買了，𠊎講，佢問𠊎買幾多鐳？𠊎買條半鐳个。Padahal吧，佢个毋知啊，樣个啦。這成下會壞東西就个，有兜自家毋需要講到恁嚴重个啦，意思講dalam自家，這毋係講秘密事情咯。你𠊎知道，毋需要講到恁嚴重，但係你想到，係，毋係了，恁樣啦。Karena成下自家人啊，這世界話，毋係自家單儕生，這世界啊。這世界了，自家毋係單儕，自家單儕生。自家話tetap愛為，愛有朋友家，愛曉為朋友家，朋友家曉為自家有个，恁樣。Jadi，講到了，講到兩半天，講到hidup ini harus bisa bermanfaat untuk orang lain，恁樣啊。雖然自家毋曉講永遠永久，曉tolong到隻人，tapi不過自家話，分佢曉在心中啊，在隻心中个啲啦，毋會搣到佢心細忒啊，佢心啊細忒啊。啊，𠊎先用佢。Jadi，一隻禮拜時間，頭時𠊎乜夾轉來咯。像𠊎無講，乜mungkin人家毋分明恁樣。像𠊎無講緊，mungkin人家毋分明，佢毋知恁樣啦。啊，有兜自家有个毋需要來講个樣啊。該毋需要講啊，自家毋需要講。乜，𠊎老婆乜就去pos咯，恁樣啦。就去pos咯，買東西，買手料，恁樣啦。因為到𠊎去到上市个話，自家毋係講毋會種植咯，毋係講自家毋會種植，𠊎恁種植percuma，kalau係講𠊎分你看penjelasan，你毋相信恁樣。𠊎分你一個penjelasan，kalau你毋相信，𠊎知道毋需要有个untuk分𠊎講到一句kata jujur个生死樣个。這你講到恁忠實來講，無人來相信你有用無啊？啊，jadi這話毋係講到恁長長好了。Karena𠊎弄到个時間吂到，啊，个時間吂到，个時間到，那𠊎會檢查分你看了，無，三日兩時吧。𠊎吧無買啊，tapi status係做落去哦啊。Status做落去了，乜你弄啊？呀，事情做到去，已經屬於妹啊啦，煩住生妹哦，妹隨佢了啊。毋過有一部分个，佢个那樣係，有一部分个，所以自家講，佢有看，佢看落來哦，佢有想，佢想落來哦，佢有講，佢講落來，樣係啦。啊，該下無該一部分人哦。該一部分人話，自家愛兩半天來處理佢講到樣个啦。係講照𠊎來想，𠊎都毋需要，毋需要意思講到來，來聽佢个家己个喊話，係無咧？該兩三句个，該兩三句个喊話啊，已經有个係毋係講打落你兜阿妹去个樣啊。因為自家个生窮嘛，因為自家个生窮嘛，毋係經過佢來，毋係經過佢來，自家正曉食力餐飯啊，樣係哪了，kawan？你乜知？呀。𠊎意思講無，你兜是非精，是非精啊，對吧？啊，你還無是非精，是非精啊？Apanya? Bakso kah? Masih, masih. Dek, bilang mami ada yang mau makan bakso ya. Jadi，已經有人來食bakso，自家愛坐落去啊。 Bang, makan bakso, Bang. Iya, bentar ya. Bentar ya, Dek ya. 這下無，Dili分該人，該人就分Dili了，kawan。開下火，點亮。毋知人。Bentar ya, Kak ya. 有人食bakso。該兩隻係妹子哇？係妹倈子哇？做麼个裝頭佢剪落像倈子人，那邊佢妹子人恁樣？Jadi自家乜行轉這儕來講了吼。自家講頭先講个麼个吼？講个意思講無，修心行善个人啊啦。講過這修心行善个人，毋係講自家kan biasa个人吼。自家biasa个人能夠會分人家過嘴去講，過嘴去想，哦，較biasa个講啊。毋係要自家檢討來刺激，刺到激心啊，樣形啊啦。往擺𠊎有个，會啊樣形，因為哦，這下了，𠊎刺到這下哇，𠊎有毒𠊎哇，較恁細做了吧，佢𠊎啦，因為到𠊎想，人，能夠人出會修，會修啦，修是到，只有得到這心法含咯。Jadi這个事情啊，麼个事情都好，係你想佢大，佢都大哦；你想佢細，佢都細，樣形啊，意思講哦。Jadi這係千日萬日災个人啊。佢kan修心行善。佢做到恁好在這世界哇，佢就會分人講。啊，這係尋人搶劫啊！這係尋人搶劫，佢一生人會講到做這壞人啊！能夠佢就个可以得著好，樣形。會分明哦，講。𠊎有打把你上个價格。Dah mandi nggak, Dek? Udah. Udah mandi. Tunggu papi bersihkan dulu. Ini ada serabut-serabut. Apa bahasa serabut? Ini mah ndak boleh dimakan. Coba ada. 該皮啊，該皮啊。Nanti 該皮啊。Ndak boleh masukkan dalam mulut gini ya, satu butir ni ya. Pakai digigit ya. Kenapa boleh dimakan? Ini mah mau dibersihkan. Kalau dimakan kenapa? Nggak apa sih, cuman kurang enak. FB error rungko. Jadi講到了，kawan。講到意思啦。Orang suci adalah mempunyai masa lalu. Orang suci punya masa lalu. Maka pendosa berhak atas masa depan. Air yang jernih itu ya, juga turun dari awan yang gelap aja memang. 人嘛，自家啦，能夠係自家吂本事，吂本事啦，毋曉啦，能夠自家吂本事，自家毋曉做到恁好，乜無學到點來講壞人哦。該話恁無隻意思个，恁無隻意思啦，恁無隻，恁無隻貓。無隻意思樣个啦，這做到該樣个事情啦。Tapi自家能个人有个，這人个東西在這隻，這世界一粒骨啊，也本事識出千萬樣人吼。呀，麼个人都有。你啊，自家有个毋曉講該哪儕哪儕吼。因為𠊎想下，自家會講你兜麼个人都有。一骨啊，一粒啊，也識出千萬樣人啊。Jadi，麼个狗頭狗腳，你兜四儕人該，該一部分个豬豬狗狗都樣啦。麼个事情你敢做樣？Jadi，佢屬於在落个田螺樣啊。田螺都離嘴飽啊。佢毋知，佢毋知啦，該屎朏个流台哇，盡分哦樣。意思講，田螺離嘴飽，屎朏生流台。Jadi，曉打理到人嘛，單儕打理毋到樣。大家都田螺了，好。做人都無做到田螺樣人。佢曉打理人，佢單儕打理毋到。意思講到樣个啦，佢會講，講到一隻人來講啊，該餐飯佢難食啊嘛，佢曉講人難食飯啊啦，tapi佢該單儕把攏學當樣个啦。意思樣講到啦。就自家敢講壞人啦，愛講壞人樣个啦，能夠自家愛有好過人了啊，愛好過人，愛有過人，愛強過人啊。𠊎乜 𠊎啦，𠊎毋係講，自家毋係講，講來燒辣人啊吼。雖然𠊎啊，這隻細kampung子裡歇到啦，細kampung肚裡歇到啦。雖然𠊎這兜歇到這兩間細本落子啊啦。𠊎無麼个恁樣講人哦。有兜人係麼个時節時愛佢感覺到啊。因為佢老無罪人樣个啦。佢最正个人樣咯，佢最對人樣个啦。Jadi該兜人，該兜人做出來話，全部錯燒啊。係佢个話，該都無錯个。全部人錯燒，salah燒，這世界話無用个，全部無用啦。佢都最有用个。𠊎無麼个恁樣去講，了咪。Tapi難改啦。你又不改，人改人又不，你自家係講自家不會改到，人來講，mungkin自家無麼个叫你時代話用个。無做就好食，kata apa。哦，自家毋會iri人講。Iri人啊，sifat iri，sifat iri，dengki啦。該都恁壞生事，syirik, iri dan dengki啦，恁壞生事。Ya mungkin係講有人佢會若弄入來。有人佢會無做講，有好食來講，但你佢命，佢命出世出到好，難叫佢跌下車啦，佢都不會命啊，樣个啦。啊，有人弄入來，有人弄入來，你看。Biasa有兩三日有人會來哦。一般擺老古董人講个啦，佢傳下到這下了，意思个農業啦，基本一隻意思，通知你啊，啦，通知你，mungkin加一兩日、兩三日，到加幾多日，有人會來意思尋你了，尋你坐了，但係加了了，你biasa會。這kebetulan个買哦。你biasa像講，啊，你有農業來，31個日，有人會來。有人會來，會來咩哦？尋自家了，上下，你都，自家做家做了了，意思樣个啦。咩都客，就自家去做事了樣。落水啊，朝晨落一下，朝晨落一下，落無乜買車屋下了，你坐，坐無頭唱歌，唱歌唱無頭到lift。Jadi自家毋使就講，撿兜來，撿兜來偷緪老炮樣啦。Jadi這生痛，有个時有ada tamu datang，係哇？這土毋係要講啊，這個乜跈荷蘭做了，乜跈日本做。係望見往擺跈落荷蘭做，荷蘭時个哈，愛仰拚。你到今晡日，到你今晡日啊，kawan。Jadi愛有自家日子，有自家做事了。愛有日子又都分，有日子又都分自家開飯鋪子，𠊎。啊，𠊎無吉他，係𠊎有吉他，𠊎就愛學搞吉他了。學搞吉他意思曉拗轉聲調歌來唱樣啦。新年歌，唱新年歌，你也敢訓練了哈？到該你就，意思咧hiburan个，咧hiburan啦。麼个東西自家毋怕學，麼个東西毋怕學，麼个東西學啊。Daripada自家當下三不做，三不做。Jadi10日念九晝，9日無晝念个樣个啦。你自家个時間，自家買上機吉他來彈。落水天，落水天都唱三條新年歌个，敢會訓練哦啊？你還無訓練哦？唱三條新年歌个啊？該貨，𠊎朋友个朋友啦。𠊎朋友个朋友，佢都唱到个新年歌，mungkin了untuk 2026年，恁好聽條新年歌。𠊎這去學唱該條新年歌。你識聽啊，講，真係。Jadi咧，這新出个新年歌啊，新出个啊。新出个新年歌。你，𠊎朋友个朋友，恁有bakat啊，恁有bakat唱歌。有無？這個，佢樣樣都有bakat啊，意思講，有恁樣个人才啊，無啦。佢樣樣都有啊。佢曉，佢意思講到曉，樣樣曉，曉賣榴蓮，曉賣榴蓮，佢曉賣石，賣學板，賣狗子，恁會賣酒啊？恁強心累啊，朋友。賣狗子啊，賣狗子，恁會賣酒。𠊎朋友个朋友咧，佢恁強做，恁強做頭路。佢就个真強彈弦唱歌，佢真強唱歌了哇。該都還無，自家愛多交結，多交結朋友，看起社會上个啦。這件自家話恁多kekurangan，自家都愛多交結。早佢袂照顧當數了啊。袂，意思哦，袂意思賣果凍啊。這賣果凍了啊。會換果凍索了个，jadi樣樣都曉。麼个咧？麼个佢都曉做。Lah, oh. Ini belajar sama. Ayo lah. 𠊎乜講哪儕，𠊎無講。𠊎朋友咧，𠊎乜講哪儕。𠊎朋友个朋友， Tampalak mau cari pemulung, waspada. Ngali, ngali lah. 老婆 anak belum jual. 𠊎屋下裡啦，朝晨也開門嘛，開到暗10點啊9點，打開11點零。Jadi 你 punya teman namanya Tampalak, Singkawang. Jadi 愛哪儕愛來尋𠊎啦。啊，你看門打開開啊，本身愛有个打開開。Jadi這屋啊，就佢恁樣開門嘛，佢毋會驚哪儕來都佢毋會驚恁樣。毋係講𠊎朋友个朋友來這樣。人叫𠊎邊伯你帶來吂講過，佢話毋會驚恁樣，邊伯啦。𠊎無辦法穿過門啊，terkecuali啦，terkecuali有大人大隻，自家去尞啊，去行啊，啊，正穿門。然後咧，biasa日子也biasa開到暗暗。Jadi，𠊎知道，mungkin這个農業頭先飛落來啦，mungkin𠊎朋友个朋友會來到。𠊎朋友个朋友會來，頭先𠊎有農業會飛啊飛，飛啊飛啊，佢來徛。佢來啊，徛。Jadi，人來自家屋啊，bagi𠊎都最好个。Bagi𠊎都最好个。𠊎最驚个人家毋會來，人毋會來，𠊎就毋敢來。佢毋會來，毋敢來。啊，都無咩。到底係無鐳好來个，樣个啦。係講無鐳好來，𠊎係講無鐳，講無鐳係無可能會無鐳啦，因為个，𠊎朋友个朋友都恁多阿姐啊，有恁多商人姐，商人老妹，商人阿妹。分𠊎朋友个朋友啦，該看佢恁無理由啦。這商人姐个佢真好啊，該真好啦，好心救。若个鋪个罵慘呢，罵到慘啊，kawan。泰國个仔，𠊎朋友朋友，佢間有阿姐，真多阿姐。Jadi該鋪地兩番搣到，該商人姐被泰國被罵到慘啊呢，錢塘慘啊咯，錢塘慘啊咯啦。慘咯，後尾，後尾又慘啊出啊，無恁罵好慘啊。反正罵到，罵到了，罵到寫手。泰國个隻商人姐，該隻商人姐最泰國个。做做係恁樣講到，做做還好好一下啦。做做還好好一下，意思講係恁樣形。阿姐，有食飽嗎？阿姐。哦，識到的，識人的啊。啊，你个意思，一日過一日係，乜緊緊啊，排隊錢啊啦。緊緊老師講老師，阿姐講老闆，阿姐講老師，阿太講，講若牙齒妹奶上好來阿太講。Jadi係，這阿太係騎毛筆个啦。騎毛筆，你這個大个，老啊，天火出大个毛筆啊。Jadi，佢下尖啊啦。Jadi，佢這个毋知，佢毋知啦。佢問，佢烏滅啊啦。佢烏滅啊，來裝啊啦，你知个往擺人家裝个天水罌个啊，裝天水啊。一大罌烏滅啊，一大罌烏滅，過一大，一支毛筆啊，佢毛筆落个天火出大。Jadi佢个阿姐啊啦，分佢一發兩發啊，个面人烏臭啊。Pokoknya摎寫咩哦，東家發葫蘆樣啊啦。啊，佢講係，講有鹽有味嘛，講有鹽有味係，轉少係問到行情，這个情況行情个情形个話，講弟弟，係細弟弟啊，這个排到啊，親了啊，該親排到了。親了啦，親了無好親了啊，恁親个親了。講弟弟，你牙齒有無上好來吼？你去咩？使講个姐姐聽哦啊，姐姐，姐姐了啊。姐姐，講毋講究，講你下你乜知，講你愛親戚，講，所以啊，你啊，稍微是，講無恁貴哦，講毋講自家來送牙齒，講。該兩下愛去巴龍啊，我當然一路會難哦，講啊。也係，姐姐聽老師咩吹過咯哈，namanya兄弟姊妹東西，兄弟姊妹東西哈。弟弟毋多攏啊，兩班兄弟啊，个弟弟。Jadi係佢講咩？哦，係講恁樣講係，講啊，姐姐手做係分你去，佢多多少少分你吼，你係牙齒乜搣好來吼。也會得佢，哦，佢，哦，佢，𠊎隻朋友，𠊎朋友會相愛。Jadi係咩？天光日，天光日間，有這樣啊，𠊎陪你咯，樣，哦，陪你咯呀，乜好啦，樣吼。Jadi个姐妹講好啦吼。有當時係幾多鐳嘛，樣，幾多四五條啦，樣，四五條啊。你个姐妹講好，你暗暝下啦，暗暝下，叫好个姐哦，姐樣啊，這兩萬銀好樣，你問个姐兩萬銀好，意思咧，約到吧，咧約到去八支劍个牙齒啊，咧約到，意思上牙約到啦。八支劍个上牙啦。Jadi講恁遽，恁遽笑，講講牙齒，該本人貴係話，講了𠊎把搞簡單个。這約到話，佢有左片左片个牙齒，這个牙齒先左片左片个啦，意思左片左片个放片个啦。Jadi有人愛想，佢跈左个牙腸肉个樣个啦，意思啦。佢跈左个牙腸肉个樣个啦。你好啦，用手做，手做，朝早來用姐姐會去啦。意思講朝早个姐姐會去印尼店啊，講到啦。Jadi朝早天吂光，地吂白啦。狗吂吠，雞吂啼啊，有電話，電話有靠300零都無，靠300零，靠久久借借用个。Jadi該姐講係，講你放定來，講阿姐話，阿姐一定啊啦，一定个意思講到啦。一定話鬥，樣啊，一定鬥了，意思講到，有陣無家庭，冤家無了啦，較簡單个啊。愛買啦，愛買6點半啊。都走啊，開腳走你啊，走你印尼店，走去吐吐啊。人哋係走到去啦。阿媽有份公布咯，有份公布咯，意思講，打壓殺了那，講到了。哦，打壓殺了啊，意思。哦，咁，好了，咁哈。叫你去帶落去，叫你，叫姐姐去看。佢表姐這樣忙忙飛飛，忙忙飛飛，甲啦忙十四了。佢老弟心強，佢老弟，佢弟弟心強無？心強寫圖畫啦，心強寫圖畫。佢拿个毛筆啊啦，盡白盡白，佢姐會配色啦。佢姐話會配色，叫姐叫你配𠊎寫了買啦。Jadi佢姐kan，佢寫像冷圈都無冷圈吧。有兩隻，都有隻鬼啊。叫該時會係八仙無樣子。佢姐真會，衫都像衫了哇。吂你咩啊？吂你寫出個葫蘆肚啊？你葫蘆肚有，哦，樣頭先還有想个葫蘆肚。該葫蘆肚會分開話講啊，吂你咩葫蘆肚啊？變來了，你就變來，變隻大冷圈个姐會跳色啊。攏攏門跳到一身搭濕啊！跳一身搭濕个姐啊！佢拿該支大毛筆啊，該毛筆落个天花板台啊！你識看過毛筆啊？啊，落天花板台个啊？𠊎細細都大啦，吂識看過毛筆恁大支啊！吂你个爹啊，擎出毛筆啊，大過天花板啊！該姐分佢揹了啊！揹了啦，揹跳个冷圈跳到一身搭濕都毋過。該姐還知，該姐還知啦。𠊎這个時係毋係恁笑个人去想到啦。係哦，講笑死。講到死，講到師傅，師傅个大慶祝元宵，意思愛做大生意，愛裡肚燒雞臘鴨啊。燒雞臘鴨，愛鑼鼓，愛鑼鼓，搵得萬里長城搵打來了啊。這因為到毋係食菜个講，這鑼鼓啊，就愛搵萬里長城搵打來啊。因為到享受來接大師傅，上天來大師傅雷王將軍愛放可樂渣下了啊，用可樂渣啊，師傅愛下飯無啦？面線愛有200零米地長个啊，無斷節，無有斷節个啊。過裡肚各位各樣各樣三個五個啊，豬手啊，豬腳啊，南海一隻大紅包18條了啊，這南海啦，南海愛做，意思講哦，這18條師傅，師傅跟師傅愛做新娘了啊，師傅愛做新娘意思啦。Jadi，這師傅乜做新娘做大生日，做大生日啊，jadi愛該个阿嬷做該个福啊，該福啊啦。Jadi小妹个姊妹佢買到福福啊，買到福啦，福啦，包福啊，滿福。Bang Alung, mana ada nyali kemarin si Raja Gadai naik lift, Bang Alung macam kucing hewan. 為到Bang Alung乜無nyali了，也難解那kawan。客人福位就粒啊，係講擺還兩粒子，個有上跌淡水裡下，無出到半哦。因為客人福位就一粒了。種啊，種，無擺樣个。過尾時有好久啦，有好久時，講到愛變學班哦啊，有講變學班了啊。這樣，那這樣，講會的啊。會的。Jadi有影下了啊。該時候時講到時，無，該時候時講到還，呀，該三代个割耳空血，剁手指尾血，割舌嫲血，結拜啦，結拜都還吂啊，還有姐姐弟弟了。袂使啦，你辦一下，你辦一下，無事情咯，無事情，jadi有行，有行路講个乜辦个，乜辦个kan。若來若講个係麼了啊？一个了，這真只有鐵馬啊。Bang Alung, kalau hak lon tinggal satu biji, han boy nyan angkot mona serius. Nyan啦，又nyan。Jadi講到師傅係愛騎鐵馬了啊。切雞脯啊了，雞脯了，加到該時候了，該這裡都無結無煞哦那。Ada Aceh mau kasih kamu 3 juta, tapi kamu disuruh bikin tato palu dan arit di kening, kamu berani enggak, Lung? Kang enggak mau. Kang enggak mau. 𠊎念𠊎慘个了，𠊎坐慘六個个，𠊎六個了，𠊎六個个頭那裡慘个啦，慘啊，𠊎毋頭裡來啊，係樣慘个𠊎毋敢啊，佢欲救我啊，佢毋知兩半天講到啊，講到係日過日，啊，就會變心了咯，這變心，也係頂核啊，樣啊。這樣啦，無拿這是袂起哦，袂頂，無買核到了啦。都衝炮都拉出來哇，衝炮了，佢得壓到啊啦。佢得壓到啦，佢來衝炮做个這件事啊。佢這都毋係講下下有出戰个人啊。佢這都屬於老个老在資深个人啦。意思該打敗兵，作戰个兵啊啦，都拿去分佢姐姐啊，當時佢大啊啦，佢弟弟啊啦。拿出个，鎖了啦，鎖了，鎖了走無路啊，走去囥啊。Jadi該這垤啦，該這垤係算到係恁樣个了吼，恁麼哦，恁無麼人情講到啊，恁無麼人情啊，該姐講，該姐嘛，保佢保袂死啊，保佢保袂死啊啦，就去囥斬該姐，該姐會斬到跳狗走啊，那麼好啊，跳狗走無打緊啊，跳狗走了無打緊啦。把分佢用个無必把一天一面係不貪狗啊。Tunggu Imlek kita saja Tampalak. 哦，伊拉拜仁，拜仁係無時間拜仁。而家个拜仁咧，𠊎毋係講兩班人，兩班人意思講到，毋敢樣啦，因為剛剛 年日之間，都分自家來喊到silaturahmi。年日之分自家來自家來saling memaafkan。Ya。這樣係等。這話自家用𠊎思想去想去，這个差毋多一個jembatan啊，樣个jembatan。這𠊎講真實个哈。有一部分人，係佢真正佢到鐳啊，mungkin嘛，佢langsung親手，親手交分个人有痛苦啊，到逐分散散啊。像這menawarkan diri啊，menawarkan diri啊，這kan一隻jembatan juga。這佢無，係講無來講啦。這世界啊，這世界我識買東西个。這𠊎吧，恁樣現象，像𠊎untuk𠊎想啦。你啊，你敢若問𠊎一條啊？緊聽哦。當𠊎入出去啊，𠊎拿分一條啊，你咪講一條咯，敢若樣个。咪講一條咯，哈。Jadi係，𠊎kan sementara mang kim lip係，哦，咪感謝，阿林咪講感謝哈。Untuk愛你分到一條了啊，分到一條了，咪感謝愛你啊。Jadi kan𠊎也kim lip，該salin你望記得了，𠊎係400千哦。該你會知無，kawan？係無啦哈？六四分。意思自家想講較壞壞啊，講較壞啊。自家講較壞，用起來意思啊。Karena自家係講untuk來mencurigai, mencurigai kan dalam arti kan毋會masalah咯。該人本身人無做事，自從來吧，自從來吧，該類吧，也會來樣啦。對。自從𠊎爸食埋出這世界樣，本10年無做事樣啊。所以自家會講，講該把jembatan樣，melalui這jembatan嘛，melalui這jembatan嘛，自家就抽多多少少來樣，無就講無在這世界無貪污个。這𠊎有个曉講啊，這𠊎有个曉講。阿林這个鐳𠊎拿分你一條，啊，你毋係講你都啥聽哦，這毋知買係花羅碧玉啊，係大解沙玉啊，哈，你毋係感謝大解沙玉哦，感謝花羅碧玉哦，哈，基本就，jadi係哦。阿林佢講，聽到攏講啊，佢無講啊鐳，樣啊。講嘛，無講个鐳，本來差，啊，你講金子啊，無講樣啦。本來差，為啥啦？為啥啦無講？Tapi kan你本吂該你金，jadi，你毋係花羅碧玉咩講？講感謝你哦，係阿龍親啊，講，哦，𠊎講，好。Cuman，頭先該係恁樣形啊，你毋知講啊。你毋知𠊎有个頭風大水來，𠊎知人無必到啊。𠊎知人無必，頭先該係sebenarnya𠊎佮你湊夠个，佮你撿到來，落該戶口个鐳係吂寄來，𠊎佮別人借先。Jadi係講兩萬銀啦。Kalau有400千先了，一儕人400千，兩儕人800千，10儕人四條啊。意思講，啊，講自家个，意思係學讀這種个書啊。啊，無人做生事無賺鐳个，𠊎問你。啊，無人做生事無得鐳个，樣个啊。啊，無有無fit行到無用油个，無有無fit行到無行个鏈啊，無有行到無行个人个，樣个。意思講到，tapi有部分人，佢tolong人，memang佢tolong人，tolong secara tulus dan ikhlas saja。有兜人佢个哪樣形？Tolong到人啦，想拗啊，該佢拗買係拗鐳啊。佢tolong人，tolong到想拗啦，該係毋係拗買啊？該係拗鐳，拗鐳分到毋公平啊啦。分到毋公啊。該biasa乜有立出來啊。講，哎，無買人，無買人，講你隻阿姨，講哈，隻阿姨講，該了了。阿姨，該阿姨，該阿姨都過歲啦。有麼个阿姨過歲？那麼落了，落了台啊，又落電視，落了啊，對吧？兩個面笑啊，阿姨啊。Jadi一部分个啦，intinya nggak ada makan siang gratis ya, Bang Lung。Jadi一部分个人，佢毋曉讀个，曉讀這書，kalau係𠊎係𠊎讀識這書。這種个書啊，毋會深untuk分𠊎讀个。這種个書啊，意思講到這毋係一個kamus 10.000 bahasa ya。Jadi這種个書啊，還恁淺untuk𠊎讀。還mungkin該个kamus 1000 bahasa ya，該mungkin自家會過苦讀啦。因為咯，佢做出來吧，恁多開吧，無本事分你讀个。Guru mau tanya, kenapa kapal sensi lebih unggul dibandingkan dengan 頭伯公？該時愛問𠊎朋友个師傅，係啦，愛問𠊎朋友个，𠊎朋友个朋友个師傅，雷邦將軍啊，愛問佢，佢都在玉皇上帝來上天个啦。像𠊎這个樣个七分个，七分个都毋曉。毋曉講道理都先師啊，先師跟大粒个，先師都，佢係上天个啊，上天个七分袂得講。因為𠊎這七分个話，𠊎毋曉打理到上天來。愛𠊎朋友个朋友啊，𠊎朋友朋友，雷邦將軍啊，用可樂遮來啊，啊，佢都會過分明，untuk你到上天，上天來。上天，上天个意思，上天个行上个上天个啦。你上天真，本人你識看到上天真下來300歲，下來300年了啊。往擺劉伯溫講个，本是有影，都有鐵蛇啦，都有鐵蛇會過路啦。你天地人心各變哦，有影你會。本人啊咧，本人啊，你識看到上天神下个300歲無？上天神啊，上天行上去，將啲第四重呀、第五重呀，下來300歲啊。佢無仰个了，佢無講像往擺往擺樣傳人尖，無講多條的，有意思公公婆婆牽人來，公公婆婆牽人來，又食ice cream了啊。你自家咩講到甜心類吧，講，這喊到，mungkin各人个山子，各人个山頭樣啦。喊到lain ladang, lain lalang嘛。Lain lubuk, lain ikan嘛。Lain guru, lain ilmu樣啦。Kau Hong Leong Pak Kung Kung kelebihannya apa? Kalau Hong Leong Pak Kung, Hong Leong Pak Kung, apa Hong Leong Pak Kung? Oh, Hong Leong Pak Kung買gerobak分佢吞下來啊，係个隻啊。買gerobak分佢吞下來，買鑼鼓沙鰍个，買刀橋个大鰍个，係个啊。係Hong Leong Pak Kung个。無買分明恁多，你心裡恁多，你个想，山橋上下就1000 kelenteng啊。有Hong Leong Pak Kung，有雷邦將軍，雷邦將軍，該樣个，該𠊎朋友个朋友个法力是，朋友个法力是過限嘛，𠊎朋友个朋友啦，𠊎朋友个朋友，敢可以來落吉隆坡落手个。佢作鋪啊，langsung落吉隆坡落手，買雷邦將軍，乜係得被捉出去。𠊎就朋友講，佢法力當限。𠊎朋友个朋友啦，當限个法力。佢乜阿郎啊，佢乜咖零咖零。佢買時節係愛佢敢講啊，買時節愛佢敢講，買東西佢敢做。𠊎朋友个朋友就恁，哎，該guru，該乜，該guru恁多種。該佢修法夠過了，佢修个法啊，大東東啦，修落大海啊，大海有番修，修頭修尾啊，佢會變鳥，會變鱉婆，會變電家鼠，會變水鬼，會變猴，會變猴，會變草蜢，變花螺必，變這兜荔枝了咧，變成無蟲，麼个東西佢會變去，佢各樣變哦。變來變去，佢變modus公公，麼个膣屄都敢啊。你無叫法律限哦，叫法律限啊。你講孫悟空，孫悟空72變了，還孫悟空也會受罰你了。佢在水簾洞个受罰。佢過隻山啊，佢過隻花果山啊。特別𠊎朋友个朋友啦，終結龍虎山毋受啊轉，受啊轉來啦，落喜馬拉雅，喜馬拉雅你全世界Kalimantan个啦，可以，但你大樹毋當受啊，受落大東頂，大東頂又落沙龍風肚，沙龍風肚了受落大海肚。Jadi佢落海佢變魚啊，落大海肚了佢變魚。上大樹頂佢可以變猴啊，變鳥，變雞啊，變你麼个東西都啊。佢落去細溝子可以變花螺必啊，變這兜荔枝了。變來變去，佢變modus公公个膣屄都敢。搞笑啊！叫法律，叫法律啊！佢吂係對你啊！叫目珠一冷樣啦。叫目珠一冷。呀，走了啦，該杯狗走啊，老闆。啊，你嘛票。還有隻師傅。你們弄。還有啊，師傅佢想愛對佢，想愛試佢个法力來了。分一下腳尖啊，分一下腳尖，搭喜馬拉雅山，就去到佢還無轉。𠊎隻師傅啦，𠊎隻師傅佢想愛試个，想愛試佢个法律啦，想愛試佢个，想愛試佢个手路啦。分佢一下尖印，分大馬腳，大馬腳啦，佢毛病一下出啦。佢毛病一下出一發兩發，搭喜馬拉雅山就佢還無轉。好笑啊！佢毛病啊，隻像全部出來个啊！佢有誇張無？𠊎師傅啊！𠊎朋友个朋友个師傅，毋係𠊎師傅。佢毛病啊！你識看過毛病像全部出來个無？第二兜儕个吂識少見少看个啦。𠊎寫兩個先咯，各位。寫兩個家長來發表。